안녕하세요, 선생님. 네, 당황스럽네요. 죄송합니다. 지금 시간이 12시 45분을 지금 가고 있는데요. 네, 이게 충격적이게도 자다 낮이 벌떡 아니라 일어났어요. 새벽입니다. 너무 죄송해요. 아니, 전 자는 시간이 아니라 아, 괜찮은데 네. 이 부기와 이 몰골을 이렇게 내보는 데는 참 저도 이 아줌마니까 가능한 것 같아요. 너무 죄송합니다. 근데 아니, 너무 괜찮아. 궁금해서 이렇게 또 실례를 무릅쓰고 전화 많이 왔어요. 네, 저도 이제 11시면은 제자 자시 기도를 해요. 그래서 얼마 전에 또 초하루였잖아요. 그리고 기도도 가고 이제 또 열심히 기도 갔다 오고 막 이래서 저도 마음이 뒤숭숭했어요. 오늘 하루 종일 꿈자리도 이상하고. 근데 아니나 다를까 기도하고 있는데 또 막 전화가 오더라고요. 들으셨어요? 난리가 났더라고요. 근데 저도 이 상황이 굉장히 무겁습니다. 좀 기뻐할 일도 아니고 걱정스럽죠. 이제 제자로서도 뭐 다른 선생님들도 마찬가지일 텐데 굉장히 이제 나라 구원을 좀 도와주세요라는 기도를 많이 하고, 또 유튜브를 하시는 선생님들 같은 경우 지금 가장 많이 촬영하는 게 구근이에요. 근데 저도 뭐 진작에 촬영은 했지만 아무리 올리지 않는 게으른 피디님 탓도 있겠지만 뭐 제가 항상 말했던 것 같아요. 진짜 저는 11월, 12월이 10월, 11월 그게 제일 무섭다. 제가 뭐라고 말을 함부로 뱉을 순 없지만 만약에 내가 이거대로 만약 진짜 이런 일이 일어난다면 겁이 난다 라고 몇 번이고 말씀한 적이 있었던 것 같아요. 근데 이게 진짜 이렇게 현실화가 돼버리니까 제자로서도 너무 겁이 나는 상황이기는 해요. 진짜 이렇게 갑자기 이제 막을 수 없는 상황이지 않을까 싶어요. 왜냐면 예전으로 봤을 때 지금 계엄령이라고 이제 저도 그건 잘 모르는데 이게 도대체 뭐야? 오늘 또 안 그래도 시댁이 제사예요. 그래가지고 또 이제 또 부부가 떨어져 있습니다. 저는 여기 경기도 있죠. 저희 신랑 저 멀리 남해 하동에가 있어요. 그래서 놀래서 계엄령이 뭐야? 하고 전화를 했어. 이러는 거야. 집 밖에 나가지 말고 있어 이러는 거예요. 혹시 이게 5.18과 같은 상황 아니냐. 애들도 너무 겁내하더라고요. 그래서 이거는 아니라고 봐요. 뭔가 손해보는 거고 미치는 거다. 저는 누구의 편도 아니라고 항상 말하거든요. 근데 참 공수대로 어떻게 이렇게 하시는지 그걸 못 참고, 그래서 좀 안타깝고 겁이 나는 거죠. 정말 그렇게 호락호락했을까. 네. 그리고 또 꿈도 꾸셨다고. 좀 꿈을 좀 무섭게 꾸기는 했어요. 그래서 무슨 꿈인가. 이거는 믿거나 말거나 네 꿈까지 여기서 왜 얘기해 이럴 수 있어요. 욕을 하도 먹는 무당 중에 하나인데, 제자 중에 하나예요. 근데 진짜로 겁이 날 정도로 뭔가 이 설산을 이렇게 마주보고 이 세 개를 마주보고 있는 상황에서 국밥이 엎어지더라고요. 그래서 이거는 다 엎어버렸는데 이걸 어떻게 하냐, 다시 줘라. 그래서 다시 그릇을 다 갈아서 다 새 그릇으로 다시 다 놨거든요. 그 경기장에서. 이거 뭐지? 내가 뒤집어진다는 건가? 겁이 많이 났는데 그게 오늘 이런 공수가 아니었나. 진짜 다 뒤집어지고 엎어지는 격이 아닌가. 진짜로. 이거는 좀 아니라고 보거든요. 신령님이 봤을 때 모르세요. 저는 할아버지 할머니가 항상 공수를 그렇게 주셨어요. 진짜로. 이러다가 나라가 또 말아먹겠다. 그래서 제가 그 말했어요. 왜 하필 이렇게 어려운 시국에 제자를 됐는지. 왜 돈도 없고 가난하고 가장 어려울 때 이 시끄러운, 정말 이 시기에 애동 제자가 돼가지고 정말 어렵고 무서운데, 저는 할아버지한테 받은 공수가 그랬어요. 그냥 대놓고 그냥 나올게요. 어차피 뭐 맨날 신변의 위협을 받지 않냐 많이 물어보셨는데 아직까지는 안 받았어요. 괜찮아요. 그러니까 그냥 나온 대로 말할게요.
저는 제가 받은 공소는 저번에도 말씀드렸듯이 10월, 11월에는 반드시 문제가 터질 거고 가만히 1, 2년 있다가 3년 차가 되고 그 다음에는 임기를 못 채우고 내려올 거다. 그 가만히만 있다가 주변에 여자 잘못 만나서 그 여자 입방아에 암탉이 울어서 뭔가 집안이 망하는 격이다라고도 했고 얼마 전에도 촬영할 때 나왔고요. 가만히 계셨으면 얼마나 좋았을까 싶어요. 왜냐면 자꾸 작은 불씨를 석유를 붓고 있는 거예요. 지금 이 2024년에 얼마나 MZ 세대들도 관심이 많아요. 나라 경제에. 근데 여기에 눈과 귀가 많은 이 세대에 예전에는 CCTV도 없고 차단을 할 수가 있지만 지금 그게 전혀 안 돼요. 근데 여기에서 계엄령이라 불이 붙었구나 싶어요. 여기서 혹시라도 제가 바라는 거는 저희 신령님 말하는데 사상자가 나오거나 혹시라도 불상사가 일어나지 않았으면 좋겠다라고 하는데 이거로 인해 누군가 다치거나 피해를 보면 일반 시민들에게 위협이 돼야지는 않았으면 좋겠어요. 그게 가장 무섭다고 하시거든요. 이게 그러니까 벼도 익으면 익을수록 수그린다고 하잖아요. 가장 높은 곳에 있는 분이 이 감정적으로 이렇게 하신다고 하면 그 위에 있는 분이 그러시면 아래 있는 사람 다 죽는 거예요. 진짜 이게 저도 이 시간에 달려와서 PD님 부탁을 해서 영상을 다시 찍으면서 재차 다시 말씀드리는 거지만 그냥 좆됐다라고 나왔어요. 너무 막말인가? 못 쓰나요? 아니 쓸 수 있는데 이제 저 너무 충격이다 보니까 사실 이게 망했다. 그러니까 저도 모르게 제가 그 뉴스를 접하고 신당에서 기도를 하다가 진짜 11시면 제가 항상 들어와서 옥수 갈고 기도하는데 와 이러다 좆됐다 이 말을 계속했어요 진짜. 근데 할머니 할아버지 앞에서 이런 말을 할 애는 아니거든요. 맨날 우리 뭐 신도님들 다 축원하고 잘 되게 기도해 주세요 뭐 하고 이렇게 하는데 다 죽겠구나 싶더라고요. 이게 이렇게 되면 나라 경제도 일어날 수도 없고 또 우리나라 이미지도 완전 안 좋아져요. 이렇게까지 꼭 해야 될만 했나 싶어요. 그래서 저희는 늘 할아버지 그랬어요. 내려온다. 간단해요 할아버지. 할아버지 진짜 이거 질문 굉장히 많이 받거든요. 유튜브 보신 분들도 많이 연락 오세요. 어떻게 돼요? 내려온다니까? 다음에 누가 올라가요? 그거는 뭐 그 활을 쏜 사람이 그 화살에 그 활을 쏘는 관역이 있을 거 아니에요 계속. 그 관역이 된 사람이 되지 않겠냐. 영웅전이 되지 않겠냐죠. 이재명 저는 그렇게 받았었어요. 진짜로. 저는 원래 제가 기도를 다니고 제자 되기 전에도 이재명이 돼야 되는 판인데 뭔가 이게 뒤집어졌다. 근데 어차피 내려올 것이고 걔는 될 수밖에 없다. 이변이 있다면 그걸 다 채우고 다시 정상적으로 출마를 하거나 투표권이 생기면 안 되겠지만 중간에 이렇게 체인지가 되면 가능성이 높다라고 나왔어요. 저는 그냥 나오는 대로 뭘째 이렇게 말이 많대 나보고 할머니가 말하는 게 뭐냐면 그냥 내려오고 걔가 올라갈 수밖에 없어 지금. 늘 그러잖아요. 그 말을 늘 했잖아. 진짜 저는요 이 얘기를 한 2년 전부터 한 것 같아요. 가만히만 있다 처음에. 가만히만 있을 거고 나중에 움직이기 시작하면 그게 사가 낀다. 그게 곧 여자다. 그것 때문에 문제가 될 것이다. 그리고 내 편들도 다 등을 질 것이다. 그러고 나면 어떻게 못 채우고 중간 이탈한다. 도중 하차한다. 근데 지금 이거는 돌릴 수 없는 상황이잖아요. 기업적인 피해도 엄청 날 거고 지금 뭐 나라 경제 뭐 완전 물가며 뭐며 지금 뭐 코인이며 주식이며 다 꼬꾸라칠 거고 지금 굉장히 지금 이 시기가 굉장히 중요한 게 미국 대선이 끝난 지 얼마 안 됐어요.
우리도 지금 영향을 굉장히 많이 받는 나라란 말이에요. 근데 그 찰나에 꼴이 잡힌 거잖아. 시비 걸게 생긴 거잖아요. 그러니까 저는 이게 진짜 이게 이렇게 되면 어떻게 하지? 더 힘들어질 텐데? 라는 생각을 했었거든요. 근데 뭐 어떻게 나온 대로 그냥 말하면 그렇게 될 거야. 준비해. 알고 있어. 저는 그랬어요. 그 피디님이 더 잘하시잖아요. 처음 봤을 때부터 피디님이 진짜 궁금한데요. 진짜 질문을 제일 많이 받는 거예요. 정말 이렇게 끝까지 가나요? 라고. 도대체 언제 내려오나요? 저는 맨날 했어요. 10월, 11월. 그때가 고비다. 그때 있으면 판가름이 날 거다라고 했어. 근데 아니라다니까 지금 11월 4일이에요. 뭐 더 궁금하신 거 있으면 물어보세요. 나는 할 말이 없어. 내려올 거다라서 내려올 거고 이건 전쟁 안에 전쟁이다. 뭐 이슈 없을까요? 질문 굉장히 많이 받잖아요. 지금 이 나라가 이렇게 돌아가고 살 수가 없는 곳인데 젊은 사람들 다 해외를 나고 도망가는 상황인데 이 지금 우리나라 꼴이 이 정도인데 여기서 더 얼마나 망해져. 핵이라도 터져야 되냐고 내가 물어봐. 그게 지금 심각한 거냐고 물어보거든요. 할머니 할아버지는. 설 곳이 없잖아요. 정말 대학 나오고 열심히 공부한 사람들이 배울 곳도 없고 설 곳이 없어요. 그게 심각한 거거든요. 공감 너무 잘하시잖아요. 진짜 26, 7 먹은 정말 젊은 분들이 경력 단절이 되고 아기 낳고 출산하고 이래서가 아니라 젊은 분들도 경력 단절인데요. 경력을 쌓을 곳이 없어. 나라 경제요? 우리나라 대기업 지금 잘 되는 데가 어딨어요? 너무 힘들어요. 어? 뭐 삼성, 뭐 LG, 뭐 현대 되게 많잖아요. 무수히 제가 아는 게 그거밖에 없어서 죄송하고 제가 이제 손 꼽으려면 뭐 SK도 있고 뭐 반도체 사업도 있고 근데 이거 굉장히 무너지고 있잖아요. 그거를 신경 쓰고 조금 해야 되는 게 아닌가 싶어요. 그럼 좀 언제쯤 네? 언제쯤 나아질까요? 이 나라의 정세들이 이렇게 탄핵이 됐다는 게 내년 내후년은 돼야 되지 않을까. 탄핵이 되고 나면 그래도 다시 경제 올라오고 다시 막 활성화시키려면 내년 내후년 초반은 돼야 되잖아. 내년은 그냥 여태까지 잘못된 거 바로잡고 청소하고 이러다가 끝나. 저는 그래서 할아버지 언제쯤 좋아져요? 너 죽겠어요 이래요. 아이 키우기 너무 힘든 세상에 저보고 진짜 이게 제가 아이가 4명인데 애국자시네요. 저 애국할 생각이 없었어요. 근데 애국자가 됐대요. 근데 나라 혜택 없어요. 없어요. 저 13,500원 할인받아요. 전기세. 그거 말고는 없어요. 아이들 뭐 무료급식 되고 뭐 학비 공짜 되는 거 그거는 누구나 다 받는 혜택 아니에요. 없어요. 그러니까 그냥 우리 아이들이 좀 잘 크고 설 수 있는 자리가 있는 국가가 됐으면 좋겠어요. 근데 내가 너무 가진 게 없으니까 이민도 못 가고 배운 게 없으니까 영어가 돼야 나가지. 근데 진짜로 없어요 지금. 희망이 없어요 저는. 그러니까 빌고 기도하는 거죠. 제발 좀 나라 좀 잘 돼서 제발 손님 좀 많이 보고 또 손님들이 와서 제발 죽겠다는 소리 좀 안 했으면 좋겠다. 제일 많이 드는 게 죽겠다 소리고 살아야 될까요 말아야 될까요? 저는 어떻게 해야 될까요? 뭘 먹고 살까요? 저는 앞으로 뭐를 해야 될까요? 저 이거 준비한 건데 잘 될 수 있을까요? 이런 질문 받는 것보다 저 다 망했어요. 어떡해요? 이렇게 하시는 분이 더 많아요. 정말 원래 힘든 일이 있어서 찾아오시는 것도 많지만 이게 질문의 강도가 너무 희망이 없어 보인다? 올 것이 왔다 터질 게 터졌다라고 하세요. 선무당이 사람을 잡았네요. 진짜 너무 걱정이 많아요. 근데 이거를 어떻게 잘 풀어갈지 정말 이 영상을 보시는 시청자분들도 있고 뭐 구독자분들도 있고 하지만 이게 남일은 아닌 것 같아요. 피부로 직접 와닿는 일이 돼버려서 저도 좀 내일 애들 학교를 어떻게 보내야 되나 말아야 되나
그것도 있고, 그리고 진짜 자유롭게 걸어 다닐 수 있고, 진짜 이렇게 살 수 있는 나라라고 민주주의라고 해서 자부하던 나라였는데, 갑자기 제가 살고 있는 이 현 세대에 계엄령이라는 게 터질 줄 몰랐어요. 그거 되게 무서운 거거든요, 계엄령이라는 게. 이제 군인들이 지배하고 통치하겠다는 거거든요. 이게 아시는 분들은 알 거예요. 이제 또 계엄령이라는 영화도 많이 나오고, 지금 얼마 전에 또 영화도 개봉했었잖아요. 서울의 밤이라고. 그게 또 빵하고 터지지 않을까. 그런 일이 터지면 안 되는데요. 우려스럽습니다. 이렇게 또 늦은 시간인데도 불구하고 잠을 잘 수가 없죠. 이 계엄령이 풀려야 애들 학교를 보낼 준비를 하고, 이제 여기서 이제 기도 끝나고 저도 이 방을 나가면 우리 아이들의 엄마이기도 하고 누군가의 또 부인이기도 하니까 걱정이 많죠. 멀리 내려가 있는 신랑도 걱정이고, 그리고 내일 학교를 가야 되는데 아이들과 유치원에 가야 되는 우리 아이가 지금 또 열심히 학예회 준비하는데 이 계엄령 때문에 그거 취소되면 어떡해. 한 달, 두 달을 연습했는데. 저는 생각이 복잡했는데 신령님, 할아버지, 할머니는 이게 제가 이거는 진짜 말하고 싶은 게 뭐냐면 저도 신령님 이제 잔치 같은 걸 하고 이제 제가 11월 생일이라 준비를 한다고 날짜를 잡아놓고 고심을 굉장히 많이 했었어요. 아니다. 이건 아니다. 진짜로 날도 안 나오고 답답하더라고요. 지금 이렇게 할 때가 아니라 이렇게 덩덕궁하고 잔치 벌일 일이 아니다라고 하셨거든요. 신나서 잔치할 일이 아니다라고 했어. 조금 자중해라라고 하시는 말이 이거를 보시고 하셨던 것 같아요. 진짜로. 신난다 할 상황이 아니다라고 했거든요. 진짜 허리띠 졸라매라고 했고, 할머니는 저한테 아이들 단둘이 잘해라라고 했고, 챙겨라. 기도도 조금 이제 미리 땡겨서 많이 갔어요. 진짜로. 한 두 달을 기도만 갖고 갔거든요. 거기서 받은 공서가 다 그거였어요. 자숙해라. 제가 뭐 잘못했나요? 이랬는데, 아니, 조금 자중해라. 지금 막 신난다 할 때가 아니고 무겁다라고 하셨어요. 기도 다닐 때마다. 뭘까? 혹시 진짜 나라에 이게 뭐가 바뀌고 내가 뱉어도 되는 말인가? 라고 할 정도로 무서웠었어요. 저 피디님이랑 기도 많이 갔잖아요. 그거 똑같이 공서 받았잖아요. 뭔가 진짜 큰일이 난다. 그럼 그 큰일이 뭔가요? 우리 피디님 올 때. 뭐 있겠냐? 주인 바뀌겠지 이랬는데. 할머니도 그렇고 기도 갈 때마다 그래야 산다라고 나왔어요. 너 웅이야. 같이 들었잖아 너도. 치사하게 왜 너무 쏙 빼. 나만 죽을 순 없지. 같이 들었잖아. 웃어서 죄송하고, 저는 제가 듣고 이제 신령님이 주시는 말씀이 마음이 너무 무겁고 답답하더라고요. 기도 갔다 올 때마다. 그래서 내가 문제가 있는 건가? 그런데 신령님들은 이제 나라의 운이 되게 중요하잖아요. 어차피 제가 만나는 분들은 이제 자주 봐야 되는 이제 소위 말하는 국민이잖아요. 저도 한 나라의 국민으로서 그러니 신령님들도 무거운 거죠. 함부로 이렇게 되면 안 되는데라는 염려스러움이 있으셨던 것 같아요. 좀 잘 마무리해서 좋게 원만히 해결을 하셨으면 좋겠어요. 제가 봤던 미래로만 안 갔으면 좋겠어요. 감사합니다.